จ้า มื้อนี้เจี๊ยบพามาตึกสะดุ้งเด้อจ้า เบิ่งหม่องตึกสะดุ้งโลด วิวแบบงาม นี่หน้าท่อจ้า อยู่ข้างนาเจี๊ยบนี่ล่ะ เบิ่งว่าเฮาสิหมานบ่นะจ้า เจี๊ยบก็ยกมาได้สักพักหนึ่งแล้วล่ะ บ่ได้ถ่ายให้เบิ่งนะจ้า เพราะว่ามาผู้เดียวมื้อนี้ เดี๋ยวสิ ก็ได้แน่แล้วอยู่ ก็ได้แน่แล้วนะจ๊ะ เดี๋ยวเฮามาเบิ่งจ้าว่าสิหมานบ่ เออ เดี๋ยวก็ปลาหน่อย เป็นคลองลงไปนาจ้ะ ได้แล้ว ปลาขาวจ้ะ บ่ได้เอาหวีมา แนวตักก็บ่มี บรรยากาศดีดีจ้ะ ทิวทัศน์แบบงามเลย ยกสะดุ้งจ้า สองตัว ขาวสองตัวจ้า ยังบ่หมานเลย โอ้ย เต้นออกแล้ว ประสูติจ้า ปลาหลดตัวหนึ่งจ้า กับปลาขาว ปลาบ่ถืก เฮาก็เบิ่งวิวไปก่อน ช่วงนี้มันงดจ้า บ่ทันเห็นเลย ปลางดอยู่ ยังไม่มาเลยปลาเอ้ย ก็ใจเย็นๆ นะจ้า ตึกสะดุ้งเฮาต้องใจเย็นๆ ยกดุก็บ่ได้ มันสิตื่นเนาะจ้ะ ก็ต้องรอจังหวะกะเวลาเอา มาแล้วบ่น้อ ลองเบิ่งกันนะ อุ้ย โอ้ย ตก ตกหิน โอ้ย บ่ได้ งดจ้ะ งด เดี๋ยวลองๆ สองสามโต ปลาขาวหน่อย อู้ อู้ ปู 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 ได้กะปู ได้กะปู แน่ ไปเลยจ้า สำหรับคลิปนี้เจี๊ยบก็พามาตึกสะดุ้งนะจ้า ก็ได้พอกินอยู่จ้า บ่หลายแต่ก็ได้อยู่ ก็ได้แหน่อยู่ จั่งใดเจี๊ยบก็ฝากกดไลค์ กดติดตาม กดกระดิ่งทิ้งไว้เนาะจ้า ทุ่งนากับป่าเห็ด เจอกันคลิปหน้า สำหรับคลิปนี้ขอบคุณหลายๆ ดูแลสุขภาพด้วยจ้าเด้อ ดูแลสุขภาพ เจอกันคลิปหน้า สวัสดีจ้า